బద్వేల్లోని ఆర్టీసీ డిపో నందు ఎమ్మెల్యే డాక్టర్ దసరి సుధా బద్వేల్ టు విజయవాడ బస్సు సర్వీస్ జెండా ఊపి ప్రారంభించారు. గత 5 ఏళ్లుగా బద్వేలు డిపో నుంచి విజయవాడకు బస్సు సర్వీస్ లేని కారణంగా విద్యార్థులు ప్రైవేట్ వాహనాలపై వెళ్లవలసి వస్తుందన్నారు. ఆయా ప్రాంతాల ప్రజల మేరకు ఎమ్మెల్సీ డీసీ గోవిందరెడ్డి చొరవతో నూతన సర్వీసులను ప్రారంభించడానికి కృషి చేయడం జరిగిందని ఎమ్మెల్యే తెలిపారు. ప్రతిరోజు రాత్రి 8 గంటల నుండి బద్వేలు నుంచి పోరుమామిల, కలసపాడు, గిద్దలూరు, మార్కాపురం మీదుగా విజయవాడకు చేరుకుని తిరిగి ఉదయం 7 గంటల నుంచి పామూరు, ఒంగోలు మీదుగా బద్వేలు చేరుకుంటుందని తెలిపారు. విజయవాడ సైడ్ ఉన్నారు, బిజినెస్ పర్పస్ ఇదంతా కూడా వాళ్ళకి ఒక బస్సు ఏదైతే బద్వేలు నుంచి వస్తుందో వయా కలసపాడు వెళ్ళేట్లు వాళ్ళు చాలాసార్లు అడిగారు. ఈ విషయమై గోవిందరెడ్డి సార్ కానీ నేను కానీ చాలాసార్లు ఆర్టీసీ మన డిపో మేనేజర్ కానీ దుగ్గపల్లి మల్లికార్జున రెడ్డి అన్న కానీ వీళ్ళందరూ కూడా చెప్పడం జరిగింది. ఈ రోజున మనకు బద్వేలు నుంచి వయా పూర్మామిల్ల, కలసపాడు, గిద్దలూరు, విజయవాడకి మళ్ళీ సేమ్ సర్వీస్ రిటర్న్ బ్యాక్ ఇవి రెండు మనకు ఆపరేట్ చేయడం జరుగుతుంది. సో కలసపాడు వాసులకి ఇది చాలా యూస్ఫుల్ ఉంటుంది, ఎస్పెషల్లీ స్టూడెంట్స్కి చాలా యూస్ఫుల్ ఇది. ఎందుకంటే మనకు తెలుసు మన నియోజకవర్గం నుంచి చాలామంది విద్యార్థులు విజయవాడలో ఎస్పెషల్లీ ఇంటర్మీడియట్ ఎడ్యుకేషన్కి చాలామంది పిల్లలు వెళ్తున్నారు. సో అందరినీ కూడా ఈ సర్వీసెస్ని యూటిలైజ్ చేసుకోమని కోరడం. అండ్ ఎస్పెషల్లీ ఆర్టీసీ వాళ్ళందరికీ కూడా ప్రత్యేకమైన ధన్యవాదాలు. థ్యాంక్ యూ. నువ్వు బండి ఎక్క అవతల విజయవాడ నుంచి 8:30 సేమ్ రూట్లో ఇదే వెహికల్ మేమేం చేస్తాం డేలో కూడా ఇక్కడ ఎన్నో కన్వీనియన్స్ మార్నింగ్ 9 గంటలకు ఒంగోలు వెళ్తుంది, మళ్ళీ డేలో అక్కడి నుంచి కూడా వయ ఒంగోలే బద్దు. నైట్ కలిసి రెండు ఇక్కడ నైట్ ఉంటుంది, అక్కడ నైట్ మేడం గారు 5 months నుంచి बृहस्पति महेमाया नारिकेल निवेदना समर्पयामि। फलद्विजा अफलापुष्पाय बृहस्पति प्रसोता स्थानोमुन्दमसाः अलोकनाश्यापयामि। हरदोताभ्योर्वः तात्कालकनारिकेल सदरी फलनिवेदनाप्रयामि समर्थयामि।
ఆభవక్షణం ఆర్షవర్యం కర్తయామి భోగే బలసభాయుక్తం రాఘవయ్యో సానేతి వేకాత్యం సామ్రాజ్యం మంగళాన్ భవంతు గోరేః గోరేః గోరఘరేభ్యః समेभ्यो समेभ्यो नमस्ते अस्तु रुद्रारूपेभ्यः అన్నా మీరు వెనక్కి రండి అన్న అన్నా కొంచెం రాండి బస్సు ముందుకు రాండి కొంచెము